excuse concept. This is the unit 2. In unit 2, I have to discuss the queues. Queues is a already we learned the queues of using arrays and queues using linked list. Now we have to discuss the topic of queues of types, different types of queues. Here we what is the queue? Again we have to recall the what is queue. That is, it follows the first in first out, and it is always stores the similar data items will be in the one particular order. That is, the it always stores the similar data items. And here we can observe this. Here in this way, here one side is the front and then one side is the rear. And what is the front and what is the rear? Front for the deletion of the element and rear for the insertion of the element. So operations are performed on the first in first out principle. Queue is a linear data structure and collection of similar data items in which insertion and deletion operations are performed based on first in first out principle. So insertion operation we have to call it as rear, and deletion operation we have to call it as the front. So here we can observe the points for the different types of queue. That is, first one is circular queue, dequeue and priority queue. Circular queue is nothing but we have to store the all the elements in the circular way. That is, nothing but first element of the element and last element of the element will be at the edge, one after another in the sequential edges. So here first and last element will be placed one after another. That is 0, 1, 2, 3 and 4. 0 and 4 at this in the sequential order of the element. So here circular queue is nothing but this is the way of the circular queue of the elements will be stored in this way. So here this is the indexes and we have to store the elements in the 10, 20, 30, 40, 50. So here we can observe the circular queue elements are the we have to store the queues in this circular way. So whenever we have two elements will be stored in the circular way, maximum value and first value and last of the value will be at the adjacent places. That is nothing but pakka pakka ke vastai. That is the circular way meaning. And next one is dequeue is the nothing but double ended queue. So first we have to observe the circular queue. Circular queue is nothing but a normal queue. Circular queue and a normal queue and a vakate. But the only difference between the circular queue and normal queue is that it has the suffers from the one limitation. What is that? Normal queue that have the suffers from one limitation. What is the one limitation? That is nothing but one limitation is nothing but one disadvantage. What is the disadvantage? Here, implementation of the rear pointer reaches at the end and insertion will be denied available at the front. Suppose here elements will be stored in this way, in this queue, that is 10, 20, 30, 40 and then 50. So 5 elements I have to store. Rear value will be at the last position. That is nothing but rear at the 4th position and front at the 1st position. That is, the front equal to 0 and rear equal to 4. Then front value becomes front and rear will be at the adjacents. So front will be stored the different types of values and rear at the 4th position. So here 10, 20, 30, 40, 50. So whenever the front value rear at the 4th position and front at the 1st position, then have to delete the front of the elements, then 30, 40 and 50. Now front value be at the 2nd position and their value at the 4th position. Here we can observe this one yet. Here two spaces are available or limited at the this two position. ఇక్కడ మనకు వచ్చేటప్పటికి ఖాళీగా ఉంది కానీ ఎలిమెంట్స్ ఇన్సర్ట్ చేయడానికి పాజిబిలిటీ లేదు. ఎందుకంటే ఫ్రంట్ అనేది ఎప్పుడైతే రీచ్ రేర్ వరకు వస్తుందో అప్పుడు మాత్రమే క్యూ ఎంటీ అని చెప్తాం, కానీ ముందే ఎలిమెంట్స్ ని మళ్ళీ మనం ఇన్సర్ట్ చేయడానికి పాజిబిలిటీ ఉండట్లేదు. సో ఆ పాయింట్ ఆఫ్ వ్యూలోనే సర్క్యులర్ క్యూ అనే దాన్ని ఈ ఎలిమెంట్ కనుక దీని పక్కన కనుక వచ్చేటట్టుగా ఎవ్రీ టైం మనం సెట్ చేసుకుంటూ ఉంటే కనుక ఆటోమేటిక్గా ఎప్పుడు మనకి ఎంటీ స్పేస్ అనేది క్యూలో ఉండి కూడా లేనట్టుగా ఎప్పుడు అది మనకి చూపించలేదు. సో ఆ పాయింట్ ఆఫ్ వ్యూలోనే మనకి సర్క్యులర్ క్యూ అనే కాన్సెప్ట్ క్యూస్ నుంచి ఇంప్లిమెంట్ అయింది. టు ఓవర్కమ్ దిస్ లిమిటేషన్ వీ కెన్ ఇంప్లిమెంట్ ది క్యూ యాస్ ఏ సర్క్యులర్ క్యూ. సో ఇక్కడికి వచ్చేటప్పటికి ఈ లిమిటేషన్ని మనం ఇంప్లిమెంట్ చేయాలి అంటే
మనం సర్క్యులర్ క్యూ అనే కాన్సెప్ట్ ని యూస్ చేస్తున్నాం. ఏ సర్క్యులర్ క్యూ ఇస్ ఎ సిక్యూ ఇస్ ఎ క్యూ ఇన్ విచ్ ఆల్ ది లొకేషన్స్ ఆర్ ట్రీటెడ్ యాస్ ద సర్క్యులర్. సర్క్యులర్ క్యూ అనేది ఒక క్యూ. అవన్నీ ఎలా ఉంటాయంటే లొకేషన్స్ అన్ని పక్క పక్కనే ఉంటాయి. సచ్ దట్ ఫస్ట్ లొకేషన్ సిక్యూ ఆఫ్ వన్ ఫాలోస్ ది లాస్ట్ లొకేషన్ ఆఫ్ సిక్యూ ఆఫ్ మ్యాక్సిమం. అంటే ఇలా కనుక ఎలిమెంట్స్ కనుక నేను స్టోర్ చేసుకుని ఉంటే దిస్ ఇస్ ద సిక్యూ ఆఫ్ ఫస్ట్ పొజిషన్, దిస్ ఇస్ ద సిక్యూ ఆఫ్ టూ, దిస్ ఇస్ ద సిక్యూ ఆఫ్ త్రీ, అండ్ దిస్ ఇస్ ద సిక్యూ ఆఫ్ ఫైవ్. దట్ ఈస్ నథింగ్ బట్ మ్యాక్సిమం వాల్యూ. సో ఫైవ్ ఫిఫ్త్ పొజిషన్ అండ్ ఫస్ట్ పొజిషన్ విల్ బీ ఎట్ ది వన్ ఎడ్జసెంట్ టు అనదర్ ఎడ్జసెంట్. దెన్ ఇట్ ఈస్ వీ హ్యావ్ టు టెల్ దట్ లాస్ట్ లొకేషన్ సిక్యూ ఆఫ్ మ్యాక్సిమం ఈజ్ ఎ కాన్సెప్చువల్ వ్యూ ఆఫ్ ది సర్క్యులర్ క్యూ. సో ఇదేమని మనం కాల్ చేయొచ్చు అంటే దిట్ ఈస్ ద వన్ ఆఫ్ ది కాన్సెప్ట్ ఆఫ్ ది సర్క్యులర్ క్యూ. సో సర్క్యులర్ క్యూలో ఎలిమెంట్స్ మనకి ఇప్పుడు ఎలా ఉండాలి? సర్క్యులర్ ఆర్డర్లో, దట్ ఈస్ నథింగ్ బట్ ఫస్ట్ ఎలిమెంట్ విల్ అండ్ మ్యాక్సిమం ఎలిమెంట్ ఆల్వేస్ ఎట్ ద ఎడ్జసెంట్ నోడ్స్ adjacent places. That is nothing but here available at the to overcome the situation all the location treated as circular such that first location of CQ of n follows the last location of CQ of maximum. First location ne maximum location ni eppudu rendu pakkapakkana follow avutu undetatundi concept ne we have to call it as a circular queue. So the conceptual view of a circular queue is the front and rear. Here front is the at first position and rear at the ending position. So here we can observe this. This is the front, so it is at the first position, and this is the rear. Rear at the last position of the element. So we can observe this one with the DQ. Another one, double ended queue. Double ended DQ means double ended queue. That is nothing but in queue has the both side of the both operations will be performed. That is the adding of the element front and rear at the both ends. Here both ends we have to measure the one side insertion, and that is the rear operation will be performed at, and another one is the front operation will be performed, and one side rear will be added element and side deleted, and one side rear will be deleted the element, front will be added the element. So here the both two operations can be added or deleted at either end. That is called as a front and rear end, but not at middle. ఉంటాయి కానీ ఫ్రంట్ రేర్ ఉంటాయి, ఎప్పుడు ఉంటాయి, ఇచ్చేవారు కానీ ఈచెవరు కానీ మాత్రమే ఉంటాయి. కానీ డిక్యూలో దట్ ఈస్ డబుల్ ఎండెడ్ క్యూ. ఒకవైపు మాత్రం ఒక ఆపరేషన్ పర్ఫామ్ చేయడానికి పాసిబిలిటీ కాకుండా యాడ్ ఎలిమెంట్ ఎట్ ది ఫ్రంట్. అంటే యాక్చువల్గా ఎప్పుడు డిలీషన్ అనేది మనకి అది ఇన్సెప్షన్ అనేది ఎండింగ్లో జరుగుతూ ఉంటుంది, బట్ ఆ పొజిషన్లో కూడా రిమూవ్ చేయడానికి పాసిబిలిటీ పెట్టాడు. అలాగే అండ్ హియర్ ఇక్కడికి వచ్చేటప్పటికి ఇన్సెర్షన్ జరుగుతుంది. ఇన్సెర్షన్ జరిగే దగ్గర మనకి దట్ ఈస్ డిలీషన్ జరుగుతుంది. డిలీషన్తో పాటు ఇఫ్ యూ వాంట్ ఇన్సర్ట్ ఎనీ ఎలిమెంట్ ఇన్ టు ద క్యూ, దెన్ ఆల్సో యూ క్యాన్ ఇన్సర్ట్ ది ఎలిమెంట్ ఇన్ టు దట్ క్యూ. దట్ ఈస్ రేర్ అండ్ ఫ్రంట్ ఆపరేషన్స్ ఆర్ బోత్ పర్ఫామ్ రేర్ అండ్ యాడ్ ఎలిమెంట్ ఎట్ రేర్ అండ్ రిమూవ్ ఎలిమెంట్ ఎట్ ది రేర్. ఎలిమెంట్ని కావాలంటే రిమూవ్ చేసుకోవచ్చు, అలాగే ఎలిమెంట్ని యాడ్ చేసుకోవచ్చు, అలాగే ఫ్రంట్ని రిమూవ్ యాడ్ చేసుకోవచ్చు, అగైన్ రిమూవ్ చేయొచ్చు. అండ్ నెక్స్ట్ వన్ ఈస్ నెక్స్ట్ కాన్సెప్ట్ ఈస్ దేర్ ఆర్ టూ వేరియేషన్స్ ఆఫ్ డిక్యూస్. దే ఆర్ ఇన్పుట్ రెస్ట్రిక్టెడ్ డిక్యూ అండ్ అవుట్పుట్ రెస్ట్రిక్టెడ్ డిక్యూ. ఇన్పుట్ రెస్ట్రిక్టెడ్ అంటే మనం ఇచ్చేటువంటి వాల్యూస్ని మాత్రమే తీసుకోవడానికి ఎవ్రీ టైమ్ పాజిబిలిటీ అనేది, అంటే అప్పుడు ఏం చేస్తుందంటే ఇన్సర్షన్ డిలీషన్ అనేది ఒకవైపు ఉంటూ అండ్ ఇంకోవైపు ఓన్లీ ఇన్సర్షన్ మాత్రమే కనుక ఉంటే దట్ ఈస్ ఇన్పుట్ రెస్ట్రిక్టెడ్ అండ్ అగైన్ ఇన్సర్షన్ అనేది ఒక సైడ్ మాత్రమే ఉంటూ దట్ ఈస్ అవుట్పుట్ రెస్ట్రిక్టెడ్ దట్ ఈస్ డిలీటెడ్ ఒకవైపు ఉండి ఇన్సర్టెడ్ అండ్ డిలీటెడ్ అని కనుక బోత్ సైడ్స్ కనుక ఉంటే దాన్ని అవుట్పుట్ రెస్ట్రిక్టెడ్ డిక్యూ అని కాల్ చేస్తాం. అండ్ నెక్స్ట్ వన్ ఈస్ ప్రయారిటీ క్యూ. హియర్ ప్రయారిటీ క్యూ వీ హ్యావ్ టు డిఫైన్ దట్ ప్రయారిటీ క్యూ ఈస్ ద కలెక్షన్ ఆఫ్ ఎలిమెంట్ డిఫరెంట్ టైప్స్ ఆఫ్ కలెక్షన్ ఆఫ్ ఎలిమెంట్స్ వేర్ ద ఎలిమెంట్స్ ఆర్ స్టోర్డ్ అకార్డింగ్ టు దేర్ ప్రయారిటీ లెవెల్. ఏవైతే ప్రయారిటీస్ ఉన్నాయో ఆ ప్రయారిటీ లెవెల్స్ని బేస్ చేసుకొని ప్రయారిటీ క్యూస్ అనేవి ప్లేస్ చేస్తాం. ద ఆర్డర్ ఇన్ విచ్ ద ఎలిమెంట్ షుడ్ గెట్ యాడెడ్ ఆర్ రిమూవ్డ్ ఈజ్ డిసైడెడ్ బై ది ప్రయారిటీ ఆఫ్ ది ఎలిమెంట్. బేస్డ్ ఆన్ ది ప్రయారిటీని బేస్ చేసుకొని ఎలిమెంట్స్ అనేవి
priority chesukovachu. A priority level is 2 is a collection of element, that is I have to store maximum size of the element at the first position and this sequential and minimum value at the last position. In this way, like this, we can place the elements in the descending order, that is 50, 40, 30 and 20, 10. And ascending order, we have to store the minimum element at the first position, then 10, 20, 30, 40 and 50. So whenever we have to inserting elements like in different directions, that is I have to insert 50, then after 30, 40, 20, 10. But this is the normal way of the element stored in the queue, but I have to store the elements in the priority level, which level we have to insert either maximum the maximum element will be placed at the first position and first to last, and minimum element ganaka unte then it is the ascending order of the elements will be prioritizing, and descending order of the elements will be prioritized. So here priority queue is the collection of elements where the elements are stored according to their priority levels, and the order in which elements should get added or removed decided by the priority of the element. Nikke edana oka element avasaram ledanukunte ganaka danni direct ga nuvu remove cheyachu. And next one is follow the rules applied to maintain a priority queue. The element which has with a higher priority is proceeded before any element of the lower priority. Element ki eppudaithe ganaka higher priority ni issu proceed avutu dan tarvata ganaka lower priority unna danni ganaka manu ichukunte ellaadavanti one of the rule, that is a priority level. And if there are elements with the same priority, then the element added first in the queue and would get processed. Rendu elements okate unnappudu oka danni petti tarvata inkoka element ni kuda place chestadu. And priority queues are used to implement the job scheduling by operating system where jobs higher priorities to be processed first. Job scheduling algorithm to vachedappudiki different types of actions anevi manu perform chestunnappudu job is nothing but we have to perform some action on that processor. So processor meda different types of actions ni ganaka manu perform chestunnappudu operating system must follow the some priority levels on the based on their jobs. Which job is to be first done, then it gives the first priority. ఏ జాబ్ అయితే ఫస్ట్ చేయాలనుకుంటుందో దానికి ఫస్ట్ ప్రయారిటీ అనేది అసైన్ చేయాల్సి ఉంటుంది. హియర్ డిఫరెంట్ కైండ్ ఆఫ్ జాబ్స్, దీస్ ఆర్ ది డిఫరెంట్ కైండ్ ఆఫ్ జాబ్, దిస్ ఇస్ జాబ్ 1, జాబ్ 2 అండ్ జాబ్ 3. దీస్ ఆర్ ది actions will be done by the one processor. That processor will be first want to done by the job 1, then after job 3, then after job 2, and based on their priority levels these elements will be prioritizing. And another application of priority queue is simulation of system where priority comes correspondent to event times. Another application of priority queue in the simulation system where priority correspondent to event times. And next one is circular queue. Here we have to discuss again the circular queue concept, and here the how to represent the way of the circular queue. These are the different types of queue. What are the different types of queues is available in the queues? That is, the first one is circular queue, and second one is D queue, and third one is that is priority queue. And first one is circular queue, in which elements will be stored in the sequential order, but last position of the element and the first location of the element must be follows one and another. Actually first last location of the element after then first location will be follows, first location of the element after then last location of the element will be follows. Because why we have to take in the circular queue? Because whenever we have to reach the last position of the front will be at the taken sometime. Up to there we can't insert another element into that queue. That's why we have to maximum element of the element into the circular queue, and first position of the element will be placed in the circular manner. So here we can observe that circular queue is a linear data structure. Circular queue is coming from the queue in which operations are performed based on the first in first out, and principal last position is connected back to the first position to make a circle. Circle jargali ante last position first position anevi okadan tarvata okati follow up chestuntai. That is the graphical representation of circular queue. Here elements will be in the circular way, front and rear will be at this
order. So here we can observe the circular queue has the elements then 10, 20 and 30 and 40. I have to store only 4 number 4. Maximum size of the element is only 4. Then 0, 1, 2, 3. So here we can observe this here. 0 is the all the elements will be filled. Then rear equal to 4 and front equal to its 0 position. So whenever the front equal to 0 and rear equal to size minus 1, then that we can say that that queue is full. So here from the insertion of the queue, we can observe the first point is inserting value into the circular queue. Check whether queue is full. Whenever the check queue is full, we can assume that check whether queue is full is nothing but rear equal to size minus 1 and front equal to 0 or front equal to rear plus 1. So how can we identify this one with the front equal to, that is nothing but rear equal to, here observe this, rear equal to size minus 1 and front equal to 0, then we have to tell that the circular queue is full. What is that? Circular queue is full. And again another logic we have to implement through the circular queue. Another way into Kirmananchudam, that is the, this is the another one, that is nothing but here I have to store the elements in this order, particular order, that is nothing but the in this way we can observe this one is the I have to store the elements 20, 30 and 40. Then after 10 will be removed, then after R will be 4, then after it will be set to minus 1, then that value becomes 0. Then have to store another value, that is 50. Actually with 10 remove chases 50 place chesa, then front anedi remove ayindi kabatti element anedi ikkadiki vellindi, then rear equal to 0 and front equal to 1. In this situation is we also assume that then that circular queue is full. Ante rear equal to 0 front equal to 1 ante every time we have to assume that that is nothing but front రావాలంటే rear కి ఒక పాయింట్ యాడ్ చేస్తే గాని రాదు. ఇన్ కేస్ ఐ హావ్ టు డిలీట్ టూ ఎలిమెంట్స్, దట్ ఈస్ 10, 20, రెండు రిమూవ్ చేశాను అనుకోండి, rear equal to 0 అండ్ అగైన్ 20 ప్లస్ లో 60 ఏదో ఇన్సర్ట్ చేస్తున్నా, అప్పుడు ఏం జరుగుతుంది? సపోజ్ 10, 20 రెండు ఎలిమెంట్స్ నేను రిమూవ్ చేశానంటే 30, 40 టూ ఎలిమెంట్స్ మాత్రమే ఉన్నాయి. దెన్ ఆఫ్టర్ ఐ హ్యావ్ టు స్టోర్ ద 50 అండ్ ఆఫ్టర్ 60. సో ఫ్రంట్ వాల్యూ వచ్చేటప్పటికి సెకండ్ పొజిషన్ ఇక్కడికి వచ్చేస్తుంది. దెన్ దిస్ ఇస్ ద జీరో పొజిషన్, నథింగ్ బట్ దిస్ ఇస్ 01 అండ్ దెన్ దిస్ ఇస్ 2 అండ్ దిస్ ఇస్ థర్డ్ పొజిషన్. అండ్ రేర్ వాల్యూ 3కి రీచ్ అయిన తర్వాత రేర్ అనేది మైనస్ 1కి సెట్ చేసి రేర్ ఇంక్రిమెంట్ అయ్యి 0 పొజిషన్లో 50 అనేది స్టోర్ అయ్యింది. అగైన్ ఇక్కడ కూడా ఎలిమెంట్ ఇంకోటి రిమూవ్ అయింది కాబట్టి ఇక్కడ 60 అనేది ఇన్సర్ట్ చేసి ఎలిమెంట్ వచ్చేటప్పటికి ఫస్ట్ పొజిషన్లో స్టోర్ చేశాను. సో ఇది కూడా డిలీట్ అయింది కాబట్టి ఫ్రంట్ వచ్చేటప్పటికి ఈ పొజిషన్ దగ్గర 30 దగ్గర ఉంది. సో ఇక్కడ కూడా మనం అబ్జర్వ్ చేస్తే రేర్ ఒకటేమో 1 దగ్గర ఉంది, ఫ్రంట్ ఒకటి వచ్చేటప్పుడు 2 దగ్గర ఉంది. ఆల్వేస్ ఫ్రంట్ ఈక్వల్ టు రేర్ వాల్యూ కన్నా ఒకటి ఎక్కువ ఉంటుంది. ఆ సిచ్యువేషన్లో కూడా వీ కెన్ టెల్ దట్ దట్ క్యూ ఈస్ ఫుల్. హియర్ ఈస్ ద వన్ ఎగ్జాంపుల్, ఇస్ ఇస్ ద అనదర్ ఎగ్జాంపుల్. దట్ ఈస్ ద వెనవర్ ద క్యూ ఈస్ ఫుల్ వీ హ్యావ్ టు ఫాలో రేర్ ఈక్వల్ టు, దిస్ ఇస్ ద ఫస్ట్ వన్, రేర్ ఈక్వల్ టు ఈక్వల్ టు సైజ్ మైనస్ 1 అండ్ ఫ్రంట్ ఈక్వల్ టు 0. ఇది లాస్ట్ పొజిషన్ దగ్గర ఉంది, ఫ్రంట్ ఒక ఎలిమెంట్ని కూడా డిలీట్ చేయకుండా ఉంటే దెన్ రేర్ ఈక్వల్ టు ఈక్వల్ టు సైజ్ మైనస్ 1 అండ్ ఫ్రంట్ ఈక్వల్ టు ఈక్వల్ టు 0 అయితే దెన్ దట్ సర్క్యులర్ క్యూ ఈస్ ఫుల్. అండ్ ఎనదర్ కండిషన్ ఏంటి, మన ఎలిమెంట్స్ని మొత్తం ఫిల్ చేసుకున్న తర్వాత టూ ఎలిమెంట్స్ని డిలీట్ చేశా, వన్ ఎలిమెంట్ని డిలీట్ చేసినప్పుడు ఇది లాజిక్, డిలీట్ చేసినప్పుడు రేర్ మళ్ళీ మైనస్ 1 సెట్ చేసుకొని రేర్ ఈక్వల్ టు 0 అయ్యి ఈ పొజిషన్లో 50 అనేది ఇన్సర్ట్ చేసింది. దెన్ ఫ్రంట్ అనేది దానికన్నా కొంచెం పైన ఉంది, అప్పుడు కూడా రేర్ ఈక్వల్ టు 0 ఫ్రంట్ ఈక్వల్ టు 1, దట్ ఫ్రంట్ ఈక్వల్ టు రేర్ ప్లస్ 1. హియర్ వీ కెన్ అబ్జర్వ్ దిస్ ఫ్రంట్ ఈక్వల్ టు రేర్ ప్లస్ 1. ఇక్కడికి వచ్చేటప్పటికి 30, 60, 40, 50, ఫ్రంట్ ఈక్వల్ టు రేర్ ప్లస్ 1. హియర్ అంటే ఇంకొకసారి మళ్ళీ మీకు అర్థమవుతుందని మళ్ళీ చెప్పడం, ఇక్కడ ఏంటంటే 50 కాకుండా ఇంకొకటి కూడా ఇన్సర్ట్ చేశారు, దట్ ఈస్ 60. అప్పుడు రేర్ 1 దగ్గరికి వచ్చింది, ఫ్రంట్ ఎక్కడికి వెళ్ళింది, ఇది కూడా రిమూవ్ అయింది కాబట్టి ఫ్రంట్ ఇంకొంచెం పొజిషన్ ముందుకు జరిగి ఫ్రంట్ ఇక్కడ ఉంది. సో ఈ రేర్ ఇక్కడికి వచ్చినప్పుడు ఫ్రంట్ ఇక్కడికి వస్తుంది, అంటే ఇలా మూవ్ అవుతున్నంతసేపు ఒక వాల్యూ కనుక తప్పు ముందుకు ఫ్రంట్ వెళ్తున్నప్పుడు రేర్ దాని వెనకాలే ఫాలో అవుతూ ఇన్సర్ట్ చేసుకుంటూ వెళ్తుంది. దట్ ఈస్ ద ఫ్రంట్ ఈక్వల్ టు రేర్ ప్లస్ 1.
And next one, if it is full, Q is full, insertion is not possible and terminate the function. Have to insert the circular Q operation is NQ. NQ is nothing but have to insert the an element into the circular Q. So, already at full ga unte, we can insert an element into the Q. It is not possible. That's why Q is full, insertion is not possible and terminate the function. If it is not full, oka vela adi full kaakapothe ganaka appudu adu em chestadi elements ni prathi sari rendittini check cheskuntu vellali. Entante oka vela rare equal to size minus 1 last position degara unna kuda mundu kaariga undunti front anedi compulsory ga zero position degara untene queue full ainattu. Zero position degara kaakunda ink ekkada unna gaani then circular queue is not empty ani cheppachu. That is rare equal to ఇక్కడ ఎలిమెంట్స్ చూద్దాం. దట్ ఈస్ నథింగ్ బట్ 0 1 2 3 4. దిస్ ఈస్ ద ఎలిమెంట్స్ ఆఫ్ ది ఎలిమెంట్ దట్ ఈస్ రేర్ ఈక్వల్ టు ఫోర్త్ పొజిషన్ దగ్గర ఉంది. అలాగే నేను ఇన్సెర్ట్ చేసే ఎలిమెంట్స్ 10 20 30 40 50. సో ఇక్కడ నేను ఫస్ట్ ఇన్సర్ట్ చేసుకోవడం చేసుకున్నా కానీ తర్వాత ఒక ఎలిమెంట్ని రిమూవ్ చేయాలనుకుంటున్నా. రేర్ ఈక్వల్ టు సైజ్ మైనస్ 1 అండ్ ఫ్రంట్ అనేది ఇంకెక్కడైనా ఉండొచ్చు కదా, అంటే జీరో దగ్గర మాత్రం ఉండకూడదు. అంటే నేను ఇప్పుడు 10 అనేది రిమూవ్ చేశాను కాబట్టి ఫ్రంట్ ఇప్పుడు ఫస్ట్ జీరో దగ్గర ఉంటే ఫుల్ అని చెప్పాం. ఒకవేళ జీరో దగ్గర కాకుండా నేను 10 20 రెండు రిమూవ్ చేసేసి ఇక్కడ అప్పుడు నాకు ఫ్రంట్ ఎక్కడ ఉంటుంది, 2 పొజిషన్ దగ్గర ఉంది అండ్ రేర్ వచ్చేటప్పటికి 4th పొజిషన్ దగ్గర ఉంది. సో దెన్ ఐ కెన్ ఇన్సర్ట్ 40. సో 10th అండ్ 2nd పొజిషన్ దగ్గర ఐ హ్యావ్ టు ఇన్సర్ట్ అనదర్ ఎలిమెంట్. దట్ మీన్స్ రేర్ ఈక్వల్ టు సైజ్ మైనస్ 1 అండ్ ఫ్రంట్ నాట్ ఈక్వల్ టు 0. 0 దగ్గర లేదు కదా, 2 దగ్గర ఉంది. సో దెన్ సెట్ రేర్ ఈక్వల్ టు మైనస్ 1. సో రేర్ ని మైనస్ 1 కి సెట్ చేస్తే రేర్ ప్లస్ ప్లస్ చేస్తా, దెన్ రేర్ వాల్యూ ఎంత ఇది 0. రేర్ వాల్యూ 0 అయ్యింది అంటే దెన్ ఐ హ్యావ్ టు ఇన్సర్ట్ అనదర్ ఎలిమెంట్ ఇన్ టు దట్ 0th పొజిషన్, దట్ ఈస్ 60. సో హియర్ ఫ్రంట్ ఈస్ 2 అండ్ రేర్ ఈస్ 0. అండ్ దెన్ ఆల్సో వీ కెన్ కంక్లూడ్ దాట్ ఫ్రంట్ ఈక్వల్ టు రేర్ ప్లస్ 1 అయితేనే. ఇప్పుడు 0 ఉంది, ఇది 2 ఉంది, పక్క పక్కన ఇంకొక మధ్యలో ఇంకో గ్యాప్ కూడా ఉందిగా. సో వీ కెన్ ఇన్సర్ట్ ది అన్ ఎలిమెంట్ ఇన్ టు ద క్యూ. సో ఎవ్రీ టైమ్ వీ హ్యావ్ టు ఇన్సర్ట్ అన్ ఎలిమెంట్ ఇన్ టు ద క్యూ, వీ హ్యావ్ టు ఇంక్రిమెంట్ ది రేర్ ఆపరేటర్, దట్ ఈస్ రేర్ ప్లస్ ప్లస్. అందుకనే మైనస్ 1 ఉన్నదల్లా ప్లస్ 1 చేసాం. దట్ ఈస్ క్యూ ఆఫ్ రేర్ ఈక్వల్ టు సంథింగ్ వాల్యూ, దట్ ఈస్ ఫ్రంట్ ఈక్వల్ టు మైనస్ 1 అయితే కనుక దెన్ ఇట్ ఈస్ ట్రూ. దెన్ సెట్ ఫ్రంట్ ఈక్వల్ టు వాట్ వీ హ్యావ్ టు సే దట్ ఫ్రంట్ ఈక్వల్ టు 0. ఫ్రంట్ని 0కి సెట్ చేయొచ్చు. అండ్ దెన్ ది క్యూ, డిలీటింగ్ ఏ వాల్యూ ఫ్రమ్ ది సర్క్యులర్ క్యూ. ఒక వాల్యూని కనుక సర్క్యులర్ క్యూలో నుంచి డిలీట్ చేయాలి అంటే కనుక వీ కెన్ డిలీట్ ది నెంబర్ ఆఫ్ ఎలిమెంట్స్ ఫ్రమ్ ది క్యూ. సో ఆల్రెడీ ఉన్న ఎలిమెంట్స్ని డిలీట్ చేయాలి అంటే అది మాకు కంపల్సరీగా ఎలా ఉండాలి, ఎలా ఉండకూడదు, అది ఎంటీయా కాదా అని చెక్ చేయాలి అంటే ఫ్రంట్ ఈక్వల్ టు మైనస్ 1 అండ్ రేర్ ఈక్వల్ టు మైనస్ 1 కనుక ఉంటేనే వీ కెన్ సెల్ దాట్ క్యూ ఈస్ ఎంటీ. అంటే రెండు ఇక్కడే ఉండి ఒక ఎలిమెంట్స్ని కూడా నాకు ఇన్సర్ట్ చేయట్లేదు. సో అలాంటి కేసెస్లో తప్ప రిమైనింగ్ అన్ని సిచ్యువేషన్స్లో సర్క్యులర్ క్యూలో ఎలిమెంట్స్ ఉన్నాయని మనం చెప్పచ్చు. అందుకనే ఫ్రంట్ ఈక్వల్ టు మైనస్ 1 అండ్ రేర్ ఈక్వల్ టు మైనస్ 1 దెన్ వీ హ్యావ్ టు డిస్ప్లే క్యూ ఈస్ ఎంటీ, డిలీషన్ ఈస్ నాట్ పాసిబుల్ అండ్ టెర్మినేట్ ది ఫంక్షన్. అండ్ నెక్స్ట్ వన్ ఈస్ హియర్ ఇఫ్ ఇట్ ఈస్ నాట్ ఎంటీ డిస్ప్లే క్యూ ఆఫ్ ఫ్రంట్ యాజ్ డిలీటెడ్ ఎలిమెంట్ అండ్ ఇంక్రిమెంట్ ఫ్రంట్ వాల్యూ బై 1, దట్ ఈస్ ఫ్రంట్ ప్లస్ ప్లస్ దెన్ చెక్ వెదర్ ఫ్రంట్ ఈక్వల్ టు సైజ్. ఏం చేయొచ్చు ఇప్పుడు, ఒకవేళ అది ఎంటీ కాకపోతే డిస్ప్లే క్యూ ఆఫ్ ఫ్రంట్ యాజ్ ద డిలీటెడ్ ఎలిమెంట్. ఒకవేళ కనుక అది కాకపోతే ఏదైతే ఉందో ఆ ఎలిమెంట్ని అది డిలీట్ అయిపోయినట్టుగా చూపించవచ్చు. అండ్ దెన్ ఫ్రంట్ ఈక్వల్ టు సైజ్, ఫ్రంట్ అంటే దట్ ఈస్ నథింగ్ బట్ రేర్ అండ్ ఫ్రంట్ అనేది కనుక మ్యాక్సిమం సైజుకి రీచ్ అయిపోయింది. ఇప్పుడు ఈస్ ఫ్రంట్ అనేది మ్యాక్సిమం సైజు రీచ్ అయిందంటే హ్యావ్ టు స్టోర్ ద 4 ఎలిమెంట్స్ 5 ఎలిమెంట్స్, దట్ ఈస్ ఇండెక్స్ ఆల్వేస్ స్టార్ట్స్ ఫ్రమ్ 0 1 2 3 అండ్ 4. సో హియర్ ఫ్రంట్ ఈక్వల్ టు నాట్ ఎంటీ అంటే ఇఫ్ ఇట్ ఈస్ ట్రూ దెన్ ఫ్రంట్ ఈక్వల్ టు 0, దెన్ చెక్ ఫ్రంట్ బోత్ ఫ్రంట్ మైనస్ 1 అండ్ రేర్ ఆర్ మైనస్ 1. సో ఇప్పుడు మనకి ఫ్రంట్ కనుక లాస్ట్ పొజిషన్ రీచ్ అయిపోతే రేర్ ఇంకెక్కడో ఉంది ఈ మధ్యలో, అప్పుడు మళ్ళీ ఫ్రంట్ ని 0కి సెట్ చేసుకోవచ్చుగా. దట్ ఈస్ నథింగ్ బట్ హియర్ ఫ్రంట్ అనేది ఎలిమెంట్స్ రిమూవ్ చేసుకుంటూ వెళ్తుంది, రేర్ అనేది వెనకాలే
सपोज 60, 70, 80 ఇలా రిమూవ్ చేసుకుంటూ వస్తుంది. ఇప్పుడు మళ్ళీ ఫ్రంట్ అనేది పొజిషన్ దగ్గరికి వచ్చిన తర్వాత ఫ్రంట్ ఏమైంది నాకు మళ్ళీ జీరో పొజిషన్ దగ్గరికే వచ్చేసింది. ఫ్రంట్ అనేది ఎప్పుడైతే జీరో పొజిషన్ సెట్ చేశానో ఆటోమేటిక్ గా మళ్ళీ అది సైక్లిక్ ఆర్డర్ లో మళ్ళీ చెక్ చేసుకుంటుంది ఇంకేమైనా ఎలిమెంట్స్ ఉన్నాయా, అసలు రేర్ ఎక్కడ ఉంది, రేర్ గనక ఎక్కడ ఉంటే అక్కడ వరకు నేను ఫ్రంట్ నేను వెళ్ళాల్సిందే. అప్ టు ఇట్ రీచెస్ ది మాక్సిమం సైజ్ ఆఫ్ ది ఎలిమెంట్ దెన్ ఆఫ్టర్ ఇట్ గోస్ టు ద మళ్ళీ అగైన్ ఫ్రంట్ వాల్యూ విల్ బి సెట్ టు మైనస్ వన్ దెన్ ఆఫ్టర్ ఫ్రంట్ విల్ బి ఇంక్రిమెంటెడ్. సో హియర్ దీస్ పాయింట్స్ ఆర్ ఇంక్రిమెంట్ ది ఫ్రంట్ వాల్యూ బై వన్ దెన్ చెక్ వెదర్ ఫ్రంట్ ఈక్వల్ టు సైజ్. ఇఫ్ ఇట్స్ ట్రూ దెన్ ఫ్రంట్ ఈక్వల్ టు జీరో సెట్ చేయాలి. దెన్ చెక్ బోత్ ఫ్రంట్ మైనస్ వన్ అండ్ రేర్ మైనస్ వన్. దెన్ ఇఫ్ ఇట్ ఇస్ ట్రూ సెట్ బోత్ ఫ్రంట్ అండ్ రేర్ టు మైనస్ వన్. ఒకవేళ కనుక రేర్ ఫ్రంట్ రెండు ఒకేసారి అది ఇన్సెప్ట్ చేస్తే డిలీట్ చేసుకుని రెండు వస్తే అప్పుడు వాల్యూస్ ని మైనస్ వన్ కి సెట్ చేసుకుంటా. ఇన్ కేస్ చెక్ వెదర్ క్యూ ఈస్ ఎంటీ. ఒకవేళ క్యూ కనుక ఎంటీగా ఉంటుంది అని చెక్ చేయాలంటే ఫ్రంట్ ఈక్వల్ టు మైనస్ వన్ ఉందా లేదా అని ఫస్ట్ బేసిక్గా చెక్ చేస్తాను. చేసి క్యూ ఈస్ ఎంటీ అండ్ టెర్మినేట్ ది ఫంక్షన్. ఒకవేళ ఫ్రంట్ అనేది స్టార్టింగ్ పొజిషన్లో దట్ టు మైనస్ వన్కి రీచ్ అయిపోతే దెన్ వీ హ్యావ్ టు టెల్ దట్ దెర్ ఈస్ నో ఎలిమెంట్స్ విల్ బీ ఇన్ ద క్యూ. సో దట్ ఈస్ ద ఎలిమెంట్ అనేది రిమూవ్ చేయొచ్చు. అండ్ నెక్స్ట్ వన్ ఈస్ హియర్ ఇఫ్ ఇట్ ఈస్ నాట్ ఎంటీ దెన్ డిఫైన్ ఏ ఇంటీజర్ వేరియబుల్ ఐ అండ్ ఐ ఈస్ ఈక్వల్ టు ఫ్రంట్. ఒకవేళ కనుక అది నాట్ ఎంటీ కాకపోతే ఎలిమెంట్స్ని డిలీట్ చేసే డిస్ప్లే చేసేటప్పుడు ఎలా మూవ్ అవుతుందో చూద్దాం. దట్ ఈస్ 0, 1, 2, 3 and 4. సో హియర్ 10, 20, 30, 40, 50. సో ఎలిమెంట్స్ ఇలా ఉన్నాయి అనుకోండి, ఐ ఈజ్ ఈక్వల్ టు ఫ్రంట్, ఫ్రంట్ ఎక్కడ ఉంది ఇక్కడే ఉంది, ఫ్రంట్ ఈక్వల్ టు 0 అండ్ రేర్ ఈక్వల్ టు 4 దగ్గర ఉంది, దెన్ ఇట్ ఈస్ ఐ ఈజ్ ఈక్వల్ టు 0. 0 నుంచి స్టార్ట్ అయ్యి దిస్ ఇస్ ద వన్ కేస్ ఐ లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ వరకు కనుక వెళ్తే దెన్ ద ఎలిమెంట్స్ విల్ బి రీచ్డ్ ఫ్రమ్ వన్ టు అనదర్. దట్ ఈస్ ఇట్ ఈస్ నాట్ ఎంటీ డిఫైన్ ఇంటీజర్ వేరియబుల్ ఐ టు ఫ్రెండ్ చెక్ వెదర్ ఫ్రెండ్ లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్. దట్ ఈస్ ఫ్రెండ్ అనేది ఇక్కడ నుంచి స్టార్ట్ అయ్యి రేర్ వరకు వెళ్ళాలి. ఇఫ్ ఇట్ ఈస్ ట్రూ దెన్ క్యూ ఆఫ్ ఐ వాల్యూ అండ్ ఇంక్రిమెంట్ ఐ వాల్యూ బై వన్. ప్రతిసారి ఐ వాల్యూని ఇంక్రిమెంట్ చేసుకుంటూ ఒక్కొక్క వాల్యూని దట్ ఈస్ క్యూ ఆఫ్ ఐ అనేది ఫస్ట్ జీరో పొజిషన్లో ఉన్న 10ని నెక్స్ట్ 20, 30, 40, 50 ఎలా ప్రింట్ చేసుకుంటే వెళ్తుంది. ఇఫ్ సేమ్ అంటిల్ ఐ లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ అయ్యేంత వరకు వెన్ ఎవర్ ఇట్ బికమ్స్ ఫాల్స్. రేర్ అనేది ఎప్పుడైతే కనుక మళ్ళీ అట్ సర్టెన్ సిచ్యువేషన్లో రేర్ 4 దగ్గర ఉంది కాబట్టి. నెక్స్ట్ దెన్ ఆఫ్టర్ ఇఫ్ ఫ్రంట్ లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ ఇట్ ఈస్ ఫాల్స్ దెన్ డిస్ప్లే క్యూ ఆఫ్ ఐ వాల్యూ ఇంక్రిమెంట్ వాల్యూ బై వన్. రిపీట్ అంటిల్ ఐ లెస్ దాన్ సైజ్ మైనస్ వన్. హియర్ ఐ అనేది లెస్ దాన్ ఆర్ ఈక్వల్ టు సైజ్ మైనస్ వన్ అయ్యేంత వరకు కూడా రీచ్ అవుతుంది. ఇక్కడ కూడా ఎనదర్ వన్ ఇది అనమాట. ఇప్పుడు ఫ్రంట్ అనేది లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ అయిందంటే అంటే ఫ్రంట్ అనే రేర్ అనేదే ముందుంది, ఫ్రంట్ అనేది తర్వాత ఉంది. సో అప్పుడు ఐ లెస్ దాన్ ఆర్ ఈక్వల్ టు సైజ్ మైనస్ వన్ దట్ ఈస్ నథింగ్ బట్ రేర్ వాల్యూ అని. సైజ్ మైనస్ వన్ ఈస్ నథింగ్ బట్ రేర్. సో సెట్ ఐ ఒకవేళ ఇదంత వరకు అయిపోయిన తర్వాత సపోజ్ నాకేమైందంటే ఐ వాల్యూ విల్ బి సెట్ టు ఫ్రంట్ అన్నాం. ఇంకొక ఎనదర్ లాజిక్ ఎక్కడి నుంచి వచ్చిందంటే ఇది ఫస్ట్ పొజిషన్లో ఉంటే ప్రాబ్లం లేదు. ఒకవేళ ఎలిమెంట్ అనేది 20, 30, 40, 50 ఇలా స్టోర్ అయ్యి ఉంది, 50 పొజిషన్ అనేది రిమూవ్ అయిపోయింది. ఇప్పుడు అయిపోయిన తర్వాత రేర్ అనేదేమో నాకు వచ్చేటప్పటికి ఇక్కడ 4th పొజిషన్ దగ్గర ఉంది, ఫ్రంట్ వచ్చేటప్పటికేమో ఇప్పుడు నాకు 1st పొజిషన్ దగ్గర ఉంది. సో ఇక్కడ నేను ఏం చేస్తున్నానంటే డిస్ప్లే చేసేటప్పుడు ఇంకొక ఎలిమెంట్ని మళ్ళీ ఇప్పుడు నేను యాడ్ చేసుకుంటున్నా. దట్ ఈస్ అప్పుడు రేర్ అనేది ఎలిమెంట్ యాడ్ చేయాలంటే రేర్ మైనస్ వన్ సెట్ అయ్యి రేర్ ఈక్వల్ టు 0 పొజిషన్ రేర్ ప్లస్ ప్లస్ అయ్యి రేర్ అనేది ఈ పొజిషన్ దగ్గరికి వచ్చింది. బట్ ఫ్రంట్ నుంచే కదా ఐ ఈజ్ ఈక్వల్ టు ఫ్రంట్ అనే కదా మనం స్టార్ట్ చేస్తుంది. దట్ ఈస్ ఐ ఈజ్ ఈక్వల్ టు ఫ్రంట్ అంటే ఐ ఈజ్ ఈక్వల్ టు 1 నుంచి స్టార్ట్ అయ్యి అప్ టు లెస్ దాన్ ఆర్ ఈక్వల్ టు సైజ్ మైనస్ 1 అంటే ఇక్కడ వరకు వస్తుంది. దట్ ఈస్ 20, 30, నెక్స్ట్ 40, దెన్ ఆఫ్టర్ 50. ఈ వాల్యూస్ వరకు ప్రింట్ అయిన తర్వాత నెక్స్ట్ తర్వాత వచ్చిన వాల్యూ ఎంత, ఇది 60. సో అది దీని దగ్గరికి రావాలంటే వెన్ ఎవర్ ద ఐ వాల్యూ ఐ సెట్ ఐ ఈక్వల్ ఐ లెస్ దాన్ ఈక్వల్ సైజ్ బికమ్స్ ఫాల్స్ అయితే కనుక
ఆటోమేటిక్ గా ఏం చేస్తాను ఐ వాల్యూ ని మళ్ళీ 0 కి సెట్ చేస్తా 0 నుంచి సెట్ అయినప్పుడు మళ్ళీ అప్ టు దట్ వాల్యూ అనేది మళ్ళీ అది ఇంక్రిమెంట్ అవుతూ లెస్ దన్ ఆర్ ఈక్వల్ టు రేర్ అయ్యేంత వరకు ఇప్పుడు రేర్ ఎక్కడ ఉంది ఇక్కడ నాకు 0 దగ్గరే ఉంది సో ఐ ఇస్ ఈక్వల్ టు 0 ఉంది కాబట్టి 0 లెస్ దన్ ఆర్ ఈక్వల్ టు 0 తీసుకొని 16 కూడా నాకు ఇక్కడ ప్రింట్ చేస్తుంది ఇది సర్కులర్ ఆర్డర్ 20 30 40 50 50 అయిపోయిన తర్వాత అంటే ఇక్కడ నుంచి స్టార్ట్ అయింది ఫ్రంట్ దగ్గర నుంచి కదా స్టార్ట్ అయింది ఫ్రంట్ ఈక్వల్ టు 1 ని స్టార్ట్ అయ్యి తర్వాత 1 అంటే దీని ఐ కి ఇనిషియలైజ్ చేసా ఫ్రంట్ 1 ని ఐ ఇస్ ఈక్వల్ టు 1 ఐ ఇస్ ఈక్వల్ టు 2 దట్ ఇస్ దిస్ ఇస్ ద 0 1 2 3 4 అలాగా 0 1 2 3 4 ఫోర్త్ పొజిషన్ లో ఉన్న అన్ని ఎలిమెంట్స్ ని విజిట్ చేసేసుకుంది దెన్ ఆఫ్టర్ ఐ లెస్ దన్ ఆర్ ఈక్వల్ టు రేర్ బికమ్స్ ఫాల్స్ ఎప్పుడైతే ఈ కండిషన్ ఫాల్స్ అయిందో ఇంకా అక్కడ తోటి అది ఆగిపోతుంది దట్ ఈస్ ద సర్క్యులర్ క్యూ ఆఫ్ ది డిస్ప్లేయింగ్ ఆఫ్ ది ఎలిమెంట్ ఇట్ ఈస్ ఇట్ క్లియర్ దట్ ఈస్ నథింగ్ బట్ హియర్ వీ హ్యావ్ టు అబ్జర్వ్ ది టూ పాయింట్స్ దట్ ఈస్ ఆల్వేస్ వెన్ ఎవర్ ద క్యూ ఈస్ ఎంటీ ఒకవేళ కనుక ఇలా క్యూ ఎంటీ వన్స్ అగైన్ హ్యావ్ టు రిపీట్ దిస్ వన్ దట్ ఈస్ 10 20 30 40 50 దెన్ రేర్ ఈక్వల్ టు ఎక్కడ ఉంది రేర్ పొజిషన్ వచ్చేటప్పటికి 0 పొజిషన్ దగ్గర ఉంది దెన్ 0 1 2 3 4 దెన్ ఫ్రంట్ ఈక్వల్ టు 4 సో హియర్ రేర్ వాల్యూ వచ్చేటప్పటికి రేర్ వచ్చేటప్పటికి 0 దగ్గర మనం సెట్ చేసేసుకుంటున్నాం అంటే ఇక్కడ నుంచి ఇక్కడ సపోజ్ ఇక్కడ ఉంది ఇక్కడ నుంచి అక్కడ వరకు వెళ్ళమంటే ఈజీగా అది మూవ్ అవుతూ వెళ్ళిపోతుంది అంటే దట్ ఈస్ ఫ్రంట్ ఇక్కడే ఉంది బట్ రేర్ వచ్చేటప్పటికి ఇక్కడ ఉంది సో దిస్ ఇస్ ద ఫ్రంట్ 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 వాల్యూని ఐకి ఇనిషియలైజ్ చేశాను అంటే ఐ లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ వరకు వెళ్తుంది దట్ ఈస్ 0 నుంచి 4 వరకు వెళ్ళి ఎలిమెంట్స్ అన్ని విజిట్ చేసేస్తుంది దానివల్ల ప్రాబ్లం లేదు ఒకవేళ ఫ్రంట్ కనుక ఒక ఎలిమెంట్ ని డిలీట్ చేసేసి ముందుకు వెళ్తే ఇక్కడ నుంచి స్టార్ట్ అయింది అంటే అప్పుడు 1 లెస్ దాన్ ఆర్ ఈక్వల్ టు 4 వరకు ఎలిమెంట్స్ ని ప్రింట్ చేసేస్తుంది దట్ ఈస్ 20 30 40 50 అని ప్రింట్ చేసింది కానీ నేను ఎప్పుడైతే స్పేస్ ఖాళీగా ఉందో రేర్ ని మైనస్ 1 కి సెట్ చేసి కొత్త ఎలిమెంట్ 16 ఇన్సర్ట్ చేశా 16 ఇన్సర్ట్ చేసినప్పుడు ఇప్పుడు దాన్ని కూడా అది తీసుకోవాలి కాబట్టి ఐ ఈజ్ ఈక్వల్ టు ఈసారి నేను ఎంత తీసుకుంటా 0 తీసుకుంటా దెన్ వెన్ ఎవర్ ద ఐ వాల్యూ బికమ్స్ సెట్ ఐ వాల్యూ టు 0 మళ్ళీ ఐ నుంచి స్టార్ట్ అయ్యి లెస్ దాన్ ఆర్ ఈక్వల్ టు రేర్ రేర్ ఇంకెక్కడో ఒకవేళ ఒక పొజిషనే ఉందనుకో ఇక్కడ వరకే వస్తుంది ఇంకొకటి ఉంటే ఇక్కడ వరకు వెళ్తుంది దెన్ దట్ ఈస్ ద డిస్ప్లేయింగ్ ఆఫ్ ది ఎలిమెంట్ ఇన్ ద సర్క్యులర్ క్యూ అండ్ నెక్స్ట్ వన్ ఈస్ డబుల్ ఎండెడ్ క్యూ హియర్ వీ కెన్ అబ్జర్వ్ ది డబుల్ ఎండెడ్ క్యూ ఈజ్ ఎ క్యూ డేటా స్ట్రక్చర్ ఇన్ విచ్ ఇన్సర్షన్ అండ్ డిలీషన్ ఆపరేషన్స్ ఆర్ పర్ఫార్మ్డ్ అట్ బోత్ ఎండ్స్ ఫ్రంట్ అండ్ రేర్ బోత్ ఆపరేషన్స్ విల్ బి పర్ఫార్మ్డ్ ఆన్ ది బోత్ డైరెక్షన్ దట్ ఈస్ ద డబుల్ ఎండెడ్ క్యూ యాక్చువల్లీ ఇన్ క్యూ కాన్సెప్ట్ వీ హ్యావ్ టు ఇన్సర్ట్ ఇన్సర్షన్ విల్ బి అట్ ది ఎండ్ ఆఫ్ ది పొజిషన్ అండ్ డిలీషన్ విల్ బి ఫ్రమ్ ది ఫ్రంట్ ఎండ్ ఆఫ్ ది పొజిషన్ బట్ ఇన్ డబుల్ ఎండెడ్ క్యూ బోత్ ఫ్రంట్ అండ్ రేర్ విల్ బి ప్లేస్డ్ అట్ ది బోత్ ఎండ్స్ దెన్ ఇక్కడి నుంచి అయినా రిమూవ్ చేసుకోవచ్చు అటు నుంచి అయినా రిమూవ్ చేసుకోవచ్చు ఇటు నుంచి అయినా యాడ్ చేసుకోవచ్చు అటు నుంచి అయినా రిమూవ్ చేయొచ్చు సో దట్ ఈస్ ద డబుల్ ఎండెడ్ క్యూ దిస్ మీన్స్ ఇన్సర్ట్ బోత్ ఎండ్ అండ్ బోత్ ఫ్రంట్ అండ్ రేర్ పొజిషన్ డిలీట్ ఫ్రమ్ ది బోత్ ఫ్రంట్ అండ్ రేర్ పొజిషన్ రెండు వైపులా మనం రిమూవ్ చేసుకుని యాడ్ చేసుకున్నాం కాబట్టి దీన్ని డబుల్ ఎండెడ్ క్యూ అని కాల్ చేస్తాం అండ్ డబుల్ ఎండెడ్ క్యూ కెన్ బి రిప్రజెంటెడ్ టూ వేస్ దోస్ ఆర్ ఇన్పుట్ రెస్ట్రిక్టెడ్ అండ్ అవుట్పుట్ రెస్ట్రిక్టెడ్ వాట్ ఈస్ ఇన్పుట్ రెస్ట్రిక్టెడ్ అండ్ అవుట్పుట్ రెస్ట్రిక్టెడ్ హియర్ వీ కెన్ అబ్జర్వ్ ద ఇన్పుట్ రెస్ట్రిక్టెడ్ క్యూ ఇట్ ఈస్ ద డబుల్ ఎండెడ్ క్యూ ఇన్సర్షన్ ఆపరేషన్ పర్ఫార్మ్డ్ ఎట్ ఓన్లీ వన్ ఎండ్ అండ్ డిలీషన్ ఆపరేషన్ పర్ఫార్మ్డ్ ఎట్ బోత్ ఎండ్స్ హియర్ దిస్ కాన్సెప్ట్ ఈజ్ ఆల్రెడీ ఐ హావ్ టు డన్ ఇన్ దే ఇన్సర్ట్ అనేది ఒక్కవైపే జరుగుతుంది బట్ డిలీషన్స్ అనేవి రెండు వైపులా కనుక జరిగితే కనుక దాన్ని వీ హ్యావ్ టు టెల్ దట్ దట్ ఈస్ ద ఇన్పుట్ రెస్ట్రిక్టెడ్ అంటే ఇన్పుట్ ఇచ్చేటప్పుడు ఓన్లీ ఇన్సర్షన్ అనేది ఇన్పుట్ వచ్చేటప్పుడు ఒకటి మాత్రమే రావాలి ఇన్పుట్ ఈస్ నథింగ్ బట్ వీ హ్యావ్ టు ఇన్సర్ట్ ది అన్ ఎలిమెంట్ ఇన్ టు ద క్యూ అందుకని ఇన్సర్షన్ జరిగేటప్పుడు మాత్రమే కనుక అది లాజిక్ ని కనుక అప్లై చేస్తే దాన్ని మనం ఇన్సర్టింగ్ ఆఫ్ ది ఎలిమెంట్ ఆఫ్ ది విల్ బి ప్లేస్డ్ అట్ ఓన్లీ వన్ ఎండ్ ఒక ఎండ్ దగ్గర మాత్రమే ఇన్సర్షన్ జరిగితే దాని ఇన్పుట్ రెస్ట్రిక్టెడ్ అంట అదే కనుక అవుట్పుట్ రెస్ట్రిక్టెడ్కి వచ్చేటప్పటికి వీ హ్యావ్ టు పర్ఫామ్ ది యాక్షన్స్ ఇన్ ద బోత్ డైరెక్షన్స్ అంటే అవుట్పుట్ అంటే డిలీట్ అనేది కనుక ఒకవైపు మాత్రమే కనుక జరిగితే దాన్ని అవుట్పుట్కి మాత్రమే రెస్ట్రిక్షన్స్ అనేవి ప్రొవైడ్ చేస్తుంది ఇన్సర్షన్ విల్ బి ప్లేస్డ్ అట్ ఇన్ ది బోత్ డైరెక్షన్స్ దట్ ఈస్ కాల్డ్ యాజ్ ద అవుట్పుట్ రెస్ట్రిక్టెడ్ క్యూ అండ్ ప్రయారిటీ క్యూ హియర్ అనదర్ కాన్సెప్ట్ ఈస్ ప్రయారిటీ క్యూ ఇన్ ప్రయారిటీ క్యూ వీ హ్యావ్ టు అబ్జర్వ్ ది ప్రయారిటీ క్యూ ఇస్ ఎ కలెక్షన్ ఆఫ్ ఎలిమెంట్ వేర్ ద ఎలిమెంట్స్ ఆర్ స్టోర్డ్ అకార్డింగ్ టు దే ప్రయారిటీ లెవెల్ సో హియర్ వీ కెన్ అబ్జర్వ్ దట్
the order in which the which item will be get added or removed decided upon the priority of the level. So rules, what are the rules will be priority queue. The element with the higher priority is processed before any element of the lower priority. Lower priority one of the higher priority one element ni madhya rendu madhya comparison vachedappudu idi priority level anedi teeskuntam. If there are elements with same priority, then element will be added first in the queue and would get be processed. And priority queues are used for the implementing job scheduling by operating system jobs with higher priorities are to be processed first. So operating system lo job scheduling chesedappudu kuda ee priority queues anevi use chestam. And here this concept is already discussed. Another application of priority queue is simulation of the system where priority corresponding to event times anni oke time lo kanaka vachinappudu kuda అలాంటి ప్రాబ్లమ్స్ ని కూడా ప్రయారిటీస్ని బేస్ చేసుకుని డిఫరెంట్ కైండ్ ఆఫ్ టైమింగ్స్ అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ షెడ్యూలింగ్స్ లాగా ఏదేంటి తక్కువ టైం పడుతుంది దేనికి ఎక్కువ టైం పడుతుంది అనే దాన్ని బేస్ చేసుకొని కూడా ఆ ప్రయారిటీని ఇచ్చుకుంటూ దాని ప్రాబ్లమ్ని అది సాల్వ్ చేసుకుంటుంది. అండ్ జావా ప్రయారిటీ కీ పాయింట్స్ ఏ కంపారేటర్ కెన్ బి ప్రొవైడ్ ఇన్ ద కన్స్ట్రక్టర్ వెన్ ఇన్స్టాన్షియేటింగ్ ఏ ప్రయారిటీ క్యూ ద ఆర్డర్ ఆఫ్ ది ఐటమ్స్ క్యూ విల్ బి డిసైడెడ్ బేస్డ్ ఆన్ ది కంపారేటర్ ప్రొవైడెడ్ విచ్ కంపారేటర్ ఇదర్ లెస్ దాన్ ఆర్ గ్రేటర్ దాన్ కంపారేటర్ వీ హ్యావ్ టు ప్రొవైడ్ to then priority queue will be placed at the both in the both directions. And then next one is here if a comparator is not provided then the natural order comparable of the collection will be used the order of the element. ఒకవేళ ఏ కంపరేటర్ అది ప్రొవైడ్ చేయకపోతే జనరల్ వేలో ఏ టైప్ ఆఫ్ కంపరేటర్ అనేది ఉంటుందో లైక్ లెస్ దానికి ఎక్కువ ప్రయారిటీస్ లెస్ దాన్ గ్రేటర్ దానికి ఎక్కువ ప్రయారిటీస్ గ్రేటర్ దాన్ అవేని బేస్ చేసుకుని వెళ్తుంది. నల్ ఈస్ నాట్ అలౌడ్ ఇన్ ద కలెక్షన్ నల్ అనే వాల్యూస్ తోటి ఎప్పుడు అది కంపారిజన్ అనేది చేయదు. అండ్ హెడ్ ఆఫ్ ది క్యూ ఇస్ ద లీస్ట్ ఐటమ్ ఇన్ ద ఆర్డర్ హెడ్ ఆఫ్ ది నెక్స్ట్ వచ్చేటప్పటికి ఏంటి ఏదైతే ఐటమ్ ఉందో క్యూలో ఆ ఎలిమెంట్ని లిస్ట్ ఐటమ్ కింద కన్సిడర్ చేస్తారు. నెక్స్ట్ ఆర్డరింగ్ టైస్ బిట్వీన్ ది ప్రయారిటీ క్యూ ఎలిమెంట్స్ ఆర్ డిసైడెడ్ ఆర్బిటర్లీ అంటే ఆర్డర్ ఇచ్చేటప్పుడు మనం ఎప్పుడు ఒకే ఆర్డర్లో తీసుకోం దట్ ఈస్ ఏ ఆర్డర్లో అయినా కానీ ఎలిమెంట్స్ని ఇచ్చినా వాటిని బేస్డ్ ఆన్ ది ప్రయారిటీస్ని బేస్ చేసుకొని క్యూలో ఎలిమెంట్స్ని ఇన్సర్ట్ చేసుకుంటుంది. ఏదర్ ఇన్ ద మ్యాక్సిమం డిసెండింగ్ ఆర్డర్ ఆర్ అన్ అసెండింగ్ ఆర్డర్ that is the priority queue concept. And priority queue is not synchronized. Priority blocking queue is the thread safe counterpart of the priority queue. And next one is priority queue is unbounded, grows dynamically based on number of elements in the queue. It is an unbounded nikke innani annani fixed ga emi undadu enni kavalante vatini appudikappudu nuvu క్రియేట్ చేసుకోవచ్చు. డైనమికల్లీ గ్రోయింగ్ అనేది జరుగుతుంది. ఇట్ హ్యాస్ అన్ ఇంటర్నల్ కెపాసిటీ అట్ ఎనీ గివెన్ టైమ్ అండ్ ఇట్ ఈస్ ఇంక్రీజ్డ్ యాజ్ ద ఎలిమెంట్స్ ఆర్ యాడెడ్. ద పాలసీ ఫర్ ది ఇంటర్నల్ కెపాసిటీ అండ్ ఇంక్రిమెంట్ ఈస్ నాట్ స్పెసిఫైడ్ ఆర్ స్టాండర్డైజ్. ద ఇటరేటర్ ఆఫ్ ది ప్రయారిటీ క్యూ డస్ నాట్ గ్యారంటీ ఫర్ ద ట్రావెల్స్ ఆఫ్ ది క్యూ ఎలిమెంట్స్ ఇన్ ద పర్టికులర్ ఆర్డర్. ఇటరేటర్ ఈస్ నథింగ్ బట్ ఎవ్రీ టైమ్ హౌ మెనీ టైమ్స్ ఇటరేటింగ్ ద ఆర్ ఇట్ విల్ బి ఐదర్ అసెండింగ్ ఆర్డర్ ఆర్ డిసెండింగ్ ఆర్డర్లో ప్లేస్ చేయాలి అంటే ఇటరేటర్ అనే మెథడ్ని కూడా అది యూజ్ చేసుకుంటూ చేస్తుంది. అండ్ ద పర్ఫార్మెన్స్ వైజ్ రిమూవ్ కంటైన్స్ మెథడ్స్ టేక్ పీక్ ఎలిమెంట్స్ వైజ్ టేక్ ది ఫిక్స్డ్ టైమ్ ఆఫ్ అర్ పోల్ రిమూవ్ టేక్స్ ఆర్డర్ ఆఫ్ లాగ్ ఇన్ టైమ్ అండ్ ప్రయారిటీ క్యూస్ని తీసుకునేటప్పుడు ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ మెథడ్స్ అన్ని ని కూడా యూజ్ చేసుకొని ఏ ఎలిమెంట్ కావాలి ఎంత సైజులో తీసుకోవాలి వాట్ ఇస్ ద ఫస్ట్ ఎలిమెంట్ ఆఫ్ ది ఎలిమెంట్ అండ్ హౌ మచ్ అమౌంట్ ఆఫ్ టైమ్ విల్ బి స్పెసిఫై ఫర్ దిస్ ప్రయారిటీ క్యూ ఆఫ్ ది ఎలిమెంట్స్ విల్ బి ప్లేస్ ఇన్ ద ప్రయారిటీ లెవెల్స్. అండ్ దెన్ నెక్స్ట్ వన్ ఈస్ ఆఫర్ అండ్ యాడ్ మెథడ్స్ ఈజ్ ఆల్సో ద క్యూ ఇంటర్ఫేస్ అండ్ ఇంప్లిమెంట్లీ బై ది ప్రయారిటీ క్యూ. దీస్ ఆర్ ది యూజర్ ఆఫ్ ది ఎలిమెంట్స్ ఇన్సర్షన్ ఇన్ ద క్యూ. They behave the same with respect to priority queue and no difference between them. And next one is stacks and queues. Here we have to observe the different types of linear data structures. That's to in unit 2 we have to observe the stacks and queues. Why we have to use the stacks and why we have to use the queues. In stacks we have to use the finally we have to decide stacks and queues of the levels and differences. And the stack is then a first last in first out principle and queue is then a first in first out principle. And stack applications are the Polish notations that is nothing but arithmetic evaluation expression, infix to postfix, postfix to prefix and different types of notations will be available for this is stacks. And what are the applications for the queues? Here the
what are the applications, CPU scheduling algorithm and CPU scheduling, how do you have to CPU scheduling, and operating system will be job scheduling algorithms, and how to working at the serving at the banks and reservations and something like this, and how to it will be used for this first in first out principle, and how many types of queues will be available here, and these are the different types of stacks and queues concept. So in linear data structures it is a very important one, stacks and queues. It will be developed by the using arrays and linked list also. Both will be developed by the arrays and linked list also, linear data structures, but arrays and linked list concept will be implemented through the stacks and queues concept. Okay, both are the, what are the both concepts, both are the similar data type of elements will be hold. Stack is also hold the similar data elements, and queue is also the specify the order of the similar type of the elements. And also what are the differences we have to observe from the stacks and queues concept. What is stack? Is an ordered list where all the insertions and deletions are performed at only one end, that is called the top. ఏమంటాము స్టాక్స్ లో ఇన్సర్షన్ అండ్ డిలీషన్ అనేది ఒకవైపు నుంచే జరుగుతుంది, అందుకనే లాస్ట్ ఇన్ ఫస్ట్ అవుట్, లాస్ట్ ఇన్సర్ట్ చేసింది ఫస్ట్ బయటికి తీసుకుంటూ ఉంటాం. దట్ ఈస్ అ స్టాక్స్ కాన్సెప్ట్. అండ్ వాట్స్ అ క్యూ? క్యూ ఈజ్ ఆల్సో ద ఆర్డర్డ్ లిస్ట్ ఆఫ్ ఎలిమెంట్ వేర్ ఇన్సర్షన్స్ అండ్ డిలీషన్స్ ఆర్ పర్ఫార్మ్డ్ ఎట్ బోత్ ఎండ్స్. వాట్ ఆర్ ది బోత్ ఎండ్స్? వన్ ఇస్ ఫ్రంట్ ఎండ్ అండ్ అదర్ వన్ ఈస్ రేర్ ఎండ్. రేర్ ఫర్ ది ఇన్సర్షన్ ఆఫ్ ది ఎలిమెంట్ అండ్ ఫ్రంట్ ఫర్ ది డిలీషన్ ఆఫ్ ది ఎలిమెంట్. అండ్ అసోసియేట్ విత్ స్టాక్ దర్ ఈస్ వన్ వేరియబుల్ ఈస్ కాల్డ్ ది టాప్, అండ్ టాప్ ఇన్షియల్ టాప్ ఈక్వల్ టు మైనస్ వన్ ఇండికేట్ స్టాక్ ఇస్ ఎంప్టీ. టాప్ ఈక్వల్ టు మైనస్ వన్ కనుక ఉంది అని మనం ఐడెంటిఫై చేస్తే స్టాక్ అనేది ఎంప్టీ అని చెప్పగలం. అలాగే క్యూస్ కి వచ్చేటప్పటికి ఫ్రంట్ అండ్ రేర్ బోత్ ఆర్ ఇనిషియల్లీ మైనస్ వన్ కనుక ఉంటే దెన్ వీ హావ్ టు టెల్ దట్ దట్ క్యూ ఇస్ ఎంప్టీ. అండ్ నెక్స్ట్ వన్ ఇస్ టాప్ పాయింట్స్ టు ద టాప్ మస్ట్ ఆల్వేస్ ఇన్ ద లాస్ట్ ఇన్ అవుట్ లాస్ట్ ఇన్ ఫస్ట్ అవుట్ ప్రిన్సిపల్. రేర్ పాయింట్స్ టు ద రేర్ మస్ట్ ఫస్ట్ ఫ్రంట్ పాయింట్స్ టు ఆల్వేస్ వన్ లెస్ దాన్ ది యాక్చువల్ ఫ్రంట్ ఆఫ్ ది క్యూ. రేర్ పాయింట్స్ టు ద రేర్ మోస్ట్ ఎలిమెంట్స్, రేర్ వచ్చేటప్పుడు రేర్ ఎలిమెంట్స్ ని తీసుకోవడానికి ఫ్రంట్ పాయింట్ ఆల్వేస్ ది లెస్ దాన్ ది యాక్చువల్ ఫ్రంట్ ఆఫ్ ది క్యూ. క్యూలో ఎప్పుడైతే దాని రేర్కున్న వాల్యూ కన్నా కూడా ఒక వాల్యూని లెస్ దాన్ కింద తీసుకొని ఫ్రంట్ వాల్యూని స్టోర్ చేసుకుంటుంది. స్టాక్ ఈస్ కాల్డ్ ది లాస్ట్ ఇన్ ఫస్ట్ అవుట్ స్ట్రక్చర్ బికాస్ లాస్ట్ ఎలిమెంట్ ఈజ్ ఇన్సర్టెడ్ ఇన్ టు ద స్టాక్ ఈస్ ద ఫస్ట్ ఎలిమెంట్ టు బి డిలీటెడ్. లాస్ట్ ఇన్సర్ట్ చేసినటువంటి ఎలిమెంట్ ని ఫస్ట్ డిలీట్ చేస్తాం. అలాగే సిమిలర్లీ క్యూ ఈస్ కాల్డ్ ఫస్ట్ ఇన్ ఫస్ట్ అవుట్ స్ట్రక్చర్ బికాస్ ద ఫస్ట్ ఎలిమెంట్ ఇన్సర్టెడ్ ఇన్ టు ద క్యూ ఈస్ ద ఫస్ట్ ఎలిమెంట్ టు బి టేకెన్ అవుట్. అండ్ దెన్ నెక్స్ట్ వన్ ఈస్ స్టాక్ ఈస్ ఫుల్లీ రిప్రజెంటెడ్ బై ది కండిషన్ టాప్ ఈక్వల్ టు ఎన్ మైనస్ వన్ ఇఫ్ యారే ఇండెక్స్ స్టార్ట్స్ ఫ్రమ్ జీరో. క్యూ ఈస్ ఫుల్ హియర్ స్టాక్ ఈస్ రిప్రజెంటెడ్ బై ది కండిషన్ టాప్ ఈక్వల్ టు ఎన్ మైనస్ వన్ యారే ఇండెక్స్ స్టార్ట్స్ ఫ్రమ్ జీరో టు ఎన్ మైనస్ వన్. అండ్ క్యూ ఈస్ ఫుల్ రిప్రజెంటెడ్ బై ది కండిషన్ సేమ్ వే రేర్ ఈక్వల్ టు ఎన్ మైనస్ వన్. స్టాక్ ఈస్ ఎంప్టీ రిప్రజెంటెడ్ బై ది కండిషన్ టాప్ ఈక్వల్ టు మైనస్ వన్. క్యూ ఈస్ ఎంప్టీ వీ హ్యావ్ టు టెల్ ది కండిషన్ ఫ్రంట్ ఈక్వల్ టు రేర్. And to push an element into the stack, top is incremented by 1. To insert an element into the queue, rare value will be incremented by 1. So for stack, we have to increment top, and for queue, we have to increment rare. And next one is, to poke an element from the stack, top is decremented by 1. To delete an element from the queue, we have to decrement the front value by 1. And here, we have to observe the queues concept of different types of queues. That is, queue is a data structure. It is a collection of similar data items in which insertion and deletion operations are performed based on first in first out principle. And we have three types of queues. That is, circular queue, dequeue, and the priority queue. Circular queue is nothing but we have to store the elements in the one of the limitations for the queue. That is, it is the elements will be elements storing address will be space is available in the queue, but we can't insert any element into the queue. That's why we have to restore the
this type of elements in the through the first element and maximum of the elements at the adjacent places. That is nothing but I don't do pakka pakkane ganaka unte ganaka automatic ga circular way lo we have to always inserting and deleting elements and displaying the other elements and also use the memory addresses very efficiently. So to overcome the limitation we can use implement queue as a circular queue. And here each and every queue has a different types of application. These applications will be used at particular way. And circular queue has also different types of application. That is nothing but we have to use in the operating system. Operating system working is nothing but one of the example for the circular queue rotation. That is if you want to on the system, switch on the system, then it automatically booting the elements, booting the number of input devices, output devices, and the operating system will be installed, and automatically when after we have to use it, then only we can shut down the system, then it will be again starts from the booting place. That is nothing but it is always move in the circular queue. ఒక యాక్షన్ తర్వాత ఒక యాక్షన్ జరగాలి అనే ఏ ప్రాసెస్లో అయినా కానీ సర్క్యులర్ క్యూ ఎగ్జాంపుల్ కింద మనం ట్రీట్ చేసేయచ్చు. లైక్ అవర్ సిస్టమ్ ఎక్కడైతే ఆగిపోతుందో అక్కడి నుంచే మళ్ళీ స్టార్ట్ అవుతుంది, అక్కడి నుంచే మళ్ళీ ఆఫ్ అవుతుంది. నెక్స్ట్ సర్క్యులర్ క్యూ ఇస్ ఎ క్యూ ఇన్ విచ్ లొకేషన్స్ ఆర్ గ్రీటెడ్ యాజ్ ఎ సర్క్యులర్ దట్ ద ఫస్ట్ లొకేషన్ ఆఫ్ సిక్యూ ఆఫ్ వన్ ఫాలోస్ ది లాస్ట్ లొకేషన్ ఆఫ్ సిక్యూ ఆఫ్ మ్యాక్సిమమ్. ద ఫిగర్ ఇస్ ఎ కాన్సెప్చువల్ వ్యూ ఆఫ్ ది సర్క్యులర్ క్యూ. సో హియర్ వీ కెన్ అబ్జర్వ్ దిస్ హియర్ విత్ ద అనదర్ పాయింట్ ఈస్ దట్ సర్క్యులర్ క్యూ. సో circular queue elements we have to observe here, and both element D queue is a double ended queue. Here input restricted and output restricted, it is a very important one. And priority queue, we have to give the different priority levels to, we can add and delete the element from the queue. Here it also gives some, so it follows the some operating system to follow some job scheduling algorithm to, it follows the some logics. And circular queue is a linear data structure, and here also programs is also available are important, but you can also read them. And again next them implementation of circular queue, it is the algorithm. This algorithm the always follows the this queue, and it is a basic concept of the circular queue. Here this is also already we have to explain this concept. It is a very logical point of view, so you can understand this one. This is a logical one. And next one is circular queue. After then these are the display, deletion and elements of the element. Then double ended queue. Double ended queue is a two points, input restricted and output restricted. Insert, delete. Insert, input restricted is only inserting element at the one side, and deletions can be done in that both directions. And output restricted is nothing but insertion is only one point, insertion to be two points, and deletion will be only one point. And priority queue will be always in the stored in the priority levels, based on their priority levels. And Java comparator, key points a comparator can be provided in the constructor initiating the priority queue. The order of the items in the queue will be decided based on the comparator provided. And this is the priority queue, and that is the iterator of the elements. And this is the circle, and here the differences we can observe the stacks and queues. Stack is the linear data structure, and queue is also linear data structure, and it stores the always the group of elements, and stacks follows the first last in first out, and queues follows the last in first in first out. So this is the stacks and queues concept. So this is the this